กราบสวัสดีพ่อแม่พี่น้องจ้า มื้อนี้ก็มาพบกับแม่มณีอีกคือเก่าเนาะจ้า มื้อนี้สิพามาเฮ็ดขันหมากเบ่งคะสีเนาะจ้า นี่จ้า สีที่แม่มณีสิเอามาเฮ็ดคือเป็นริบบิ้นเนาะพี่น้อง สี่สีเนาะจ้า จ้า เดี๋ยวเฮามาพันนิ้วกันเลยเนาะจ้า พันนิ้วก็เฮ็ดคือคลิปก่อนๆ เนาะจ้า เหมือนเดิมเนาะจ้า แม่มณีสิเฮ็ดสี่ทิศห้าสั้นเนาะ หรือห้าสั้นสี่ทิศเนาะจ้า ก็นี่จ้า จ้า เฮ็ดไปเรื่อยๆ จนกว่าสิครบจำนวนที่เฮาต้องการเนาะจ้า ที่แม่มณีตัดไว้เนาะจ้า ริบบิ้น ริบบิ้นความยาวก็กะเอาเนาะพี่น้อง ส่วนมากก็กะเอาเนาะ นี่จ้า จ้า เดี๋ยวแม่มณีขออนุญาตเฮ็ดให้มันแล้วเด้อเนาะจ้า เฮ็ดให้มันแล้วหลายสีเลยเนาะพี่น้อง จ้า แล้วเฮามาห่อตัวกันเลยเนาะพี่น้อง นี่จ้า แม่มณีก็ห่อไว้หน่อยหนึ่งเนาะ นี่จ้า นี่เนาะจ้า เฮ็ดไปเรื่อยๆ จนกว่าสิครบห้าสั้นเนาะพี่น้อง จ้า จ้า เฮ็ดไปเรื่อยๆ จนกว่าสิครบทุกสีเนาะพี่น้อง แม่มณีขออนุญาตเฮ็ดให้มันครบทุกสีก่อนเนาะจ้า จ้า ทีนี้เฮามาพับกรวยกันเลยเนาะ จ้า นี่จ้า ขันหมากเบ่งคะสีเนาะ นี่จ้า จ้า ถ้ามักคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้แม่มณีนำเด้อจ้า เป็นกำลังใจให้แม่มณีทำคลิปต่อไปเนาะพี่น้อง นี่จ้า จ้า แม่มณีขอตัวก่อนเนาะจ้า กราบสวัสดีค่ะ